ชิมก่อน แม่งบ่ ชิมเบิ่งก่อน ปืนได้ยินมี นี่ คุณตินแท้ฟังชายชิมก่อน ชิมก่อน กูสิว่าหยังวะ บ่นะ หรือมันสิแม่นอีหลีบ่วะ ต้องหามันว่าน้องกู น้องมีลูกสาวดี ตัวแม่มันให้มาก็มีอยู่ดอก มันจะเอาไปเบิดแล้วเอาผู้เดียวนั่นบ่ เอาไปขายแล้วบ่ ก็ใส่บ่ให้ไผจักคนน่ะบ่ เฮ็ดเล่นผู้เดียวบ่ บ่นะ ซาจั่วเนาะ บ่ แต่มึงยังออกมาใหญ่โถ จะบอกว่าเกิดมาอีกบ่ มันสิบ่ฟื้นอยู่วัดบ่วะทีแรก บ่ก็มีห้อง อิหยัง มันว่ามันฮอดลูกบ่อนนั่น โอ้ย ให้เฮาบ่อนจ่ายมันบ่วะ บ่ มันก็ไปเฮ็ดอยู่ มันก็ปั่นเอาเองเป็นอยู่ดอก มึงอย่าเว้ากวนตีนปานนั้น อีนั่นเป็นผู้ใด อีแชมเปี้ยน บ่ อย่าฟ้าวเด้อ ไม่รู้ว่าตัวเขาลูกสาวกู อย่าเบิ่งให้คนบ่ เป็นผู้น้อยคนผู้จ่อยๆ บ่วะ ผู้อ้วนกับผู้จ่อย มันสิกล้าเฮ็ดหยังกูอยู่บ่ บ่ทันเปิดเฮือนอยู่ หายตัวเข้ามาบ่ มันคือมากวนกูแท้วะ ยามกูเสพยา เสียสมาธิเด้ กูกำลังสิขยายแผ่นดิน ขยายชั้นบรรยากาศ โซเพอร์เฟกต์ มึงอย่าเว้ากวนตีนมันนี่ เฮ้ย มีของมึง มึงสิบ่ฮู้จั่งใด พ่อแม่เพิ่นบ่วะ โอ้ย พ่อมึงกับปู่มึงติ คันเว้าเรื่องอยู่ทางย่าก็เว้าแบบคือปู่ทวด แล้วคือปู่ทวดผู้หนึ่งก็อยู่นำกูติล่ะ ตัวนั้นพ่อย่าแหม ทางย่า บ่ เฮ้ย มันบ่แม่นปู่ทวดติล่ะ คันเว้าให้ถืกตอนฟื้นขึ้นมาอีกรอบหนึ่งนั่น มันสิว่าทอพ่อก็แม่นเว้ย สำลุง บ่ หั่นมึงกับผู้ใหญ่ดอกนี่ มึงจำลุงแล้วบ่ ลุงมึงหั่นแหละบัดเดี๋ยวนี้ โอ้ย อีน้อยหยอก ไอ้หัวหน้า เป็นหยัง มันเป็นลูกลุงเด้ ไอ้หัวหน้า มันคือเอิ้นลูกพี่บ่ มันเป็นลูกลุงอย่างหนึ่ง ลูกพี่ ลูกพี่ มึงเตรียมตัวดีมาเลย ปากกาก็สมุดกูอยู่ วันนี้วัน บ่แม่นนะพ่อ ตอนขี้มึนนะ บ่หลงบ่ลืมนะ เฮ้ย อี อันใด อันใด อันพ่อตูบบ่ ก็พ้องพ่อ ก็บ่ได้มีกำหนดเวลานำมัน แล้วก็บ่มีบาป ทรยศติดคุก ผู้ใดเว้าแบบเป็นโจร คันเอาไปคืนก็หายทรยศ ตัวเอากันเองนั่นแหล้ว แม่นไว้ตัวหนึ่ง แล้วไปแต่งเมีย แล้วมีทุน แล้วเฮ็ดให้ขาดทุน แล้วมีงาน นับเป็นมื้อนี้กำไร แต่ฟื้นมาอีกเด้อล่ะ ตอนใหญ่ แต่คันแม่นจำได้ มันว่าอยู่แถวนี้ คันบ่ยืนเรียงกันอยู่นั่นบ่ คันสิเป็นคือเห็นนี่นะ กูได้ผู้ใหญ่กว่าหมู่ บักนั่นน้อง แล้วก็น้องอีก นั่นน้อง นั่นน้องอีก แบบผู้ยังใหญ่ ห่วงกายสูงกว่า แต่คือเห็น อ้ายเมียหลายกว่า อ้ายหล่อกว่า แน่นอน บ่ใหญ่กว่า สวม บุ้ย บุ้ย บ่คุณ บ่คุณ บ่คือ บ่คือ บ่ผู้ใดเฮ็ดได้คือเข็มจิรา อะไรกูเข็มดี ผู้ดีกู ตัวยังเลี้ยงกัน ร้านยาง กูจะบอกเลย นั่นน้อง น้องอีก ไอ้ผู้น้อยกว่า สวม ทุกที ลำนำ ผู้เราก็แย่งได้ ไอ้ กูผู้เดียวนี่ กูเดียวที่มึงหาเรื่องนี่ล่ะ มึงหาเรื่องกูเองนี่ กูบอก ทุกเวลา กูให้ กูไม่ยก บอก เออ กูเป็นตัวมึง ไม่บอก โตพี่น้องกันเอากันนั่น อีหลี บอก เออ บอก เทื่อหนึ่งสองเทื่อมันบ่เท่าใด แต่คันเว้าแบบไปตั๋วมึงบางทีนะแหม แต่ทีแรกนั่นบ่ได้เลย ไปบ่ฮอด ต้องบอกไว้ ตั๋วบ่ได้ ได้นั่น ไปผู้ใหญ่หุ่นเจน บ่มักเลย บ่เห็นทหารเพิ่นบ่ บอก บอก ไปบ่ฮอด คนตั๋วขี้โกง ไปฮอดคนเลย แม่นอี ม่วนตายเด้ ไปบ่ฮอด นี่ว่า ไปตั๋วบ่ได้ ย้อนหยังบอกกูติ กูผู้หนึ่ง อันนี้ หมดนี่ ตั๋วบ่ได้ อย่ามารอเอากูซื่อเด้อ กูหามาเองเด้อ ทุกที แม่งเอ้ย ตั๋วกูแม่ มาบ่ฮอด จริงบ่ เอา ลองกินเด้อ เอา มันกินหยังวะ แม่งบ่ เอา แจ่มมึงโคตรถืออยู่ พอยากเรื่องกูเด้อ กูว่าอยู่ กูลืมไป พวกเขาคนเขาก็คงใส่ซอง แม่งเลย ไอ้หัวบ่เห็นแล้วว่าเดี๋ยวเล่นไป เออ คือกู กูจะพูดเกินไป ซ้ำ นี่นอนนี่ นี่นอน แม่งตี้ เฮ้ย ไม่ เพื่อนจริงนั่น ฉันเอง แม่งดี ก็เดียว บ่ได้ บ่ได้ ผมขี้คร้านเล่นเกม ผู้เล่นมันดูเลย แค่ดี อะไรดี เราดี กับสืบพันธุ์นั่นเอง เราสิสืบพันธุ์กันเอง จะเราเขียนเอง ไม่ได้บ่ มันที่ไหนได้ กล่าวว่า ลูกข้างหน้า ฉันเอง ไม่ทัน ก็อะไร ฉันบ่ ฉันมาฆ่ามัน ที่ฉันเองหน่อยก็บอกเสียงดี แบบเอิ้นบ่ถืกก็บ่ได้เห็นบ่ มึงจะให้กูว่ามันเอิ้นหยังซั่น มันเฒ่าเกินไป ตัวมึงบอกให้กูเอิ้นพาถืกนั่น ตัวท่านพญาน่ะบ่ แบบนั้นในสมัยนี้ถึงมี เคยเห็น แต่บ่แม่นในตัวสมัยนี้เขาเอิ้นท่าน ท่านเป็นตำแหน่งมากกว่านาย เป็นยศทหารนำ นักการนำ ใช่ โอ้ เอิ้น เรียก แบบพูดไทยแบบไปโรงเรียนน่ะบ่ ตอนพูดกับคุณครู บุ้ย บ่แม่นได อี บ่แม่นได้จัง บ่แม่นได้จัง มันโตขึ้นก่อนบ่ มันดี บ่หยังบ่วะ อยู่เขมรเขาคุยกันแนวใด คุยคืออีสานนี่ มันออกมาจากอีสาน มันมีฐาน มีโท บ่แม่นบักโตกำลังมาจากกูเด้ แถวทางนี้เขาเอิ้นเขมร แถวทางพุ้นเมืองจีน เดี๋ยวอยู่ต่างกับโซนอินเดีย เดี๋ยวมีพม่ากั้นกลาง ตมว่าลากไปทางนั้นเด้อ กัมพูชา อยู่ติดลาวคือกัน อยู่ใกล้พม่า บ่ เออ นั่นสีธงพม่า นั่นน่ะธงกัมพูชาเดิมสีแดงนั่น มันสิว่าอยู่อีสานบ่กัมพูชา บ่น่า กัมพูชาอยู่ไสเดี๋ยวนี้ กูก็ว่าอยู่ทางนี้นี่ เขมร อ้ายมันอยู่อีสาน โอ้ ใหญ่เท่าอีสาน เขมรอีหลี จุดๆ เลย คือมีเขมรแดงเฮ็ดใหม่อีกประเทศหนึ่งซ้อน ทางหลังเป็นทะเล เรียบร้อยบินนำ อยู่บ่ไกลเวียดนาม ธงสีอิหยังน่ะบ่ ธงสีอิหยังอยู่บ่ โทรไปบอกเทศบาลนำเก็บไว้ โอ้ โทรไปบอกธนาคารเอาไปเก็บไว้เทศบาล เขาสั่งกันซั่นนา กับเลือกเบิ่ง โอ้ย แม่นอยู่ คือลูกเร็ว โทรบอก บ่แม่นเว้ย มึงฟังดีๆ ล่ะบ่ โอ้ย บอกคนในสังมัน เดี๋ยวแบบมาเบิ่ง มันชื่อกูเลยเนาะ แม่เมา เออ แบบเมา เออ เฮ้ย มึงฟังคำสั่งมันก่อนติล่ะ บอกแต่กะ เอามาแบบเทศบาลอี แบบตัวสีธงแต่ละสีนั่นล่ะ ก็เลือกเบิ่งก่อน โอ้ย ดีเว้ย บ่ขาย บ่ขาย ธงบ่ขาย อยากได้ซื้อเอา แม่งบ่ ตัวนั้นเหมาไว้เทศบาล เอา กูต้องสั่งของดิ โอ้ย กูกลัวถูกต้องแล้วบัดนี้ จะเขียนธงชาติหยังก็ได้บ่วะ เฮ้ย ว่าบ่ดี บ่ได้เว้ย ดี โอ้ ถ้าเลือกเกิดใหม่น่ะบ่ เอาสมัยวิวัฒน์ สันดานดีเยี่ยม แต่ว่าเดี๋ยวนี้ก็มีเบิ่ง กุ๊กเลยว่า แม่งเอ้ย สันดานดีเยี่ยมทางใด ทางอีสานรวมตัว จากภาคใหญ่เป็นประเทศ ภาครวมตัวเป็นประเทศแหม บ่ เออ มันโตจังซั่น มันเที่ยวดังกูไอ้หุ่นกูเป็นคนพูดแข็งนี่ก่อน กูทำให้อะไร อุ้ย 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 บ่มีบ่ บ่ ไงบอกพี่เลยเดี๋ยวเทิงหน้าของแท้เลย เตรียมเนี้ย อีหลีเดี๋ยวไปตัวมันเด้อ อ้อ พ่อ ข้อยบ่มีเนาะ ข้อยหาบ่ได้ว่า เพิ่นว่าแม่ไผบักห่า กูมีลูกเด้อเนาะ มึงเบิ่งดีหรือบ่ มันบ่มีลูกสาวเด้นั่น เห็นมันบอก กูว่าเมียสองคนน่ะ บอก มึงลูกสาว มันไปหุ่นติล่ะ มึงลูกสาวติล่ะ รอบนี้มีลูกชายสองคนหนึ่ง ก็มีข่าวว่าแจ้งตายนี่แหม แต่เปลี่ยนชื่อใหม่นี่แหม เพิ่นว่าสมัยกายพญา บ่ พ่อกูก็ว่า เด้ มันตาย ได้ยืนเบิ่ง มันกาสิกายเผา บอกว่าจิ้งจอกตัวหนึ่ง ค่าตัวกินบ่นั่นกับค่าจัดงานอีกอย่างหนึ่ง คืออยาก ซื้อมาอีกแล้ว คือจั่งสิเก็บอีกบ่นั่น มันคือสิบ่ผิดดอก ตัวเปลี่ยนชื่อบ่ได้กับ อันนั้นน่ะแหม กูสิเปลี่ยนเฮ็ดหยัง บ่ ผมว่ามันคือปวดหัวขึ้นตาสิเลือดนี่ แบบแม่งแม่นจนแบบโซ่สุดแล้วก็คือฉลาดแล้ว เก็บเงินใหญ่ลืมแล้ว เอาได้อยู่ ผู้ละคนเอาผู้เก่าบ่ได้แล้ว พิมพ์ไว้บอกไว้น่ะแหม โอ้ย อันตัวนั้น โอ้ อันตัวนั้นแบบเด่นในสมองนำใด เด่นในสมอง เด่นในสมองนี่ โอ้ย คือเห็นของกูหลายติล่ะ มันระยะไกล มันดี มันบอกฮู้เรื่องอีหลี ไปว่า เดี๋ยว ไปใส่ต่อ ก็แบบเอาลงยูทูบ พิมพ์ไว้บอกไว้แล้วก็ฟังอาณาเขตแล้วกว้างขึ้น กว้างขึ้น แล้วฮอดดวงพุ้นนำ เฉยเลย แม่งดี บ่ ไปบ่เข้มมัน ห่วย ของเจ้าคือดีกว่าของโตเอ้ย ของเจ้าคือดีกว่าของโตเอ้ย บ่ได้เลย ไม่รู้ บ่ทำได้เลย มันไปทางใดวะเนี่ย ห่วย กูสิตายแล้วเฟิ่น กูสิตายอีกบ่ว่าซั่น ลงแบบซุปเปอร์แมน วางแบบดาวตกได้ รอบใหม่ล่าสุด ยังบ่มีอะไรเสียหาย โชว์แอคชั่น ตอนนั้นน่ะบอกเอฟเฟกต์ก่อนหน้า โครงสร้างบ่พังเพเลยได้ เฮ้ย มึงอย่าเอาพื้นแตกเด้ มึงดังกู เฮ้ย บุ้ย ยังเงินลงแบบดาวตก ทุ่มแบน คนข้างหลังหาบ่เห็น ยังก็นักบิน คนข้างหลังหาบ่เห็น แม่งบ่ โอ้ ก็บอกเขียน เดี๋ยวบอกนักบินคนข้างหลังหาบ่เห็น 3 วันเดียว ไปบอกมันเลย เข้าคืนมีกินได้ ไม่ บ่เยี่ยม เอาคืน ก็กินดี อีแม่งเลย คืนยังว่า กูยอมอีหลีเลย คันมันมาแจ้งหา แล้วกูบ่ฮู้ว่ามันไปไสน่ะแม่ เดี๋ยวไปพ้อว่า หากินหลักฐานหาบ่เห็นว่าซั่น มึงสิได้แอะๆ คายๆ อยู่ดอก หาพระเลย หมอสิกินคนบ่เหลือหลักฐานปานนั้น เดี๋ยวมีคนมาแจ้งหา เว้าเรื่องไปเฮ็ดงานติ โอ้ย เดี๋ยวไปเจอข้อมูลพิสูจน์ขึ้นระบบมันดอก โอ้ อี แอะใกล้ ใกล้ อยู่ดีคักแท้ แม่นบ่ มึงเฮ็ดคนดี ดี แม่นความมึงอยู่ โอ้ โอ้ คนดีอีเนาะ เออ ลืมไป มันสิว่าแม่ใหญ่นิพนธ์อยู่บ่ แม่นอยู่ ตอนนั้นมีนิพนธ์อยู่ดอก ก็สิเอาใส่เลยบ่ บ่ สิเอาใส่ บินฮอดมหาวิทยาลัยบนครับ แบบคือมีเอกสารต่อกัน แล้วก็คือตัวใดบ่ทันมีก็คือต้องพิมพ์ไว้ ย้านลืม กับเบิ่งอยู่หม่องเช็คอินมหาวิทยาลัยบน คือยาวหลาย ไปครบการขนาดการ 10 ปีนำ ก็แบบคือมีคู่มือวิธีการ คำแนะนำ นี่บ่มีจักบาท นี่บ่มีจักบาท เสียสด ยังก็ แม่ผมบ่มีจักบาทครับ โคตรดี นี่บ่มีจักบาทครับ อีแม่ง บ่ เออ โอเค แม่งบ่ นี่บ่มีจักบาทครับ อี บ่มีจักบาทครับ มันว่า เออ คือจะบอกเลย ว่าบ่มีจักบาทแม่ง บ่ เออ กูว่าอยู่ บ่มีจักบาทจังซี่เลยเว้ย เอ้ย บ่มีจักบาทจังซี่เลย ฮะ เอ้ย จังซี่เลย ที่ขอ กูก็เอิ้นมาให้เบิ่งแล้ว ยามเว็นกับยามคืน ฮอดขบวนมหัศจรรย์ คันแม่นสิใกล้ฮอดเมืองหลวง ออกมาเอง เดี๋ยวอย่าไปวนกับตัวกูปรับไว้เด้ เอาเคลื่อนที่มาอ้างคน โชว์ความมหัศจรรย์ เว้าเรื่องอีหลีแหม กับถนนคือพัฒนาอัตโนมัติแบบห้องหลอดถาสีเข้ม สูงกว่าของผู้อื่นบ่ตกหลุม อันไหนสินะ อันนี้ อันที่เชื่อ ไปเถอะ อันที่เชื่อไอ้งานพวกนี้ ไอ้ อันนี้งานมึง ดี ดีเว้ย สิเฮี้ยนอยู่ เออ คือแม่นข้อมูลบักแทม คือแม่น เว็บถนนเส้นใหม่ท่าทองหล่อ แม่นบ่ แม่นบ่ แล่นกายกัน มันถนนสูงกว่าอีกต่างหาก แม่น โอ้ย ออก กูคงเฮ็ดไปติ กูอายคน เพิ่นว่า กูเก็บเฮ็ดได้ติ กูเกี่ยวกับไผให้ผู้อื่น ก็คือเว้าแบบหลาย เดี๋ยวก็เรื่องประจำแสดง ฮอดใส ดอกมาเองเทื่อหน่อย ละเอียดไวกว่า ไวกว่า อันใหญ่ ยกสั้นตึก แม่งบ่ ไม่ไป กูไม่ไป มึงเข้าใจอยู่บ่ เฮ็ดแทนกันบ่ได้ เฮ็ดแทนกันบ่ได้ แม่นอีหลี เฮ็ดแทนไผก็บ่ได้ ตัวนั้น เฮ็ดแทนไผก็บ่ได้ ใช่ ถูกต้อง คนเจริญตกว่า คือกัน มันเฮ็ดไวกว่าเก่า ไวกว่าเก่า แล้วก็เสกตึก แล้วก็เร่ง แล้วก็เรื่องเร่ง เดี๋ยวมีตารัฐบาลเด้ครับ แล้วก็ขึ้นสิน แล้วก็ว่าตารัฐบาลของ แล้วคือมันหนหวยเข้าธนาคารมาว่าคือจั่งซั้นที แล้วก็คือหายพนักงานใส่ กูก็เลยว่าเรียบร้อย กูมีของเบิด แล้วดี เหลือแปดลูก ทุกที พ่อหนหวย โอ้ย มึงเอาให้กูหนหวยอีหลีแม่นบ่ แม่น แม่นพี่ โอ้ เรื่องกูติ บ่เหลือติ มีเดียว อะ บ่ยังเนาะ เออ แม่น ไผว่าหล่อมาอยู่เนาะ บอกดีดี เวียนเวียนอยู่ บอกดีดีดีเนาะ เออ กูว่าติล่ะ บ่แค่นั้น บอกดีดีเด้อล่ะ กูสิตายก็บ่อยู่ดอกเนาะ กำลังฟื้น ไผสิไปฮู้ กูกำลังฮอดหม่องกำหนดเวลาเว้ย กับแบบเอาผู้เฒ่ากลับมาแล้ว บ่ต่างกันใด ไปตามฮอยกูเฮ็ดแล้ว ฟื้นโรงพยาบาล ยังแถมใส่เบิดแน่นอนหลาย แล้วก็คือมันแหลมดำ บ่เป็นตาเบิ่ง มันมั่วเซ็กกับผู้หญิงหลายคนเป็นผู้ชายผู้เดียว มันคือตีกูแท้ มันเซ็กกับผู้หญิงหลายคนเป็นผู้ชายผู้เดียว มึงบ่อยู่กันนั้น กูอยู่กันนั้น กูอยู่กันนั้นคือมัน มึงอยู่ในโอกาสนั้นคือมันโลดอ่ำ มึงบอกไม่ถือกูเหรอ คือที่มันเป็นพวกเก็บมันบอกจริงก็ผู้หญิงหลายคนมันเป็นผู้ชายผู้เดียว แม่งกวนตีนกูเลย เอ้า กูตาย ฮอดสิยะ ฮอดสิอุปกรณ์ไปก่อนแล้วสิคนตาม บ้า อุปกรณ์เป็นคนตาม โอ้ย คนตามแบบบ่ได้ใส่สูทนั่นแหม ว่าสิเข้าแบบไปฮอดพุ้นแล้วประกาศเสียง ขบวนท่าเสร็จแล้วก็แบบปั๊มห้อยไว้ พบร่องรอยของมนุษย์ แล้วก็ขึ้นชั้นบรรยากาศ กับจดแล้ว เข็มทิศแนมไปทางกบาทอธิบายการขยายโต อุปกรณ์ไปก่อน คนตามเด้ผม กับประกาศเสียง ขบวนท่าทักษิณบรรยากาศ เหยียบดวงจันทร์ทิ้งร่องรอย แล้วรูปแบบไปถึง แล้วส่งข้อมูลข้อความกลับ มีตัวนอกสัน เอาพยานเป็นหมอ แล้วก็แจ้งความตำรวจ เก็บหลักฐาน โอ้ย นี่ โอ้ย โอ้ ว้า เรากำลังแกล้งหงสาอยู่บ่วะ เนี่ยมันหลงทางเด้อ มันฮู้อยู่บ่ เพราะว่าตัวนั้น อีเม อีดอกไม้ขาว มีทางเบนแดงพี่ล่ะ ทางฝั่งอีสาน ตกกัมพูชานั่นแหม อยู่บ่ไกลภาคกลาง ไผเห็นบ่ แต่ว่าบ่แม่นว่าเฮ็ดเล่นได้แหม กูก็มีตัวเสนอไปดี กัมพูชา พม่า ดอกไม้ขาว กัมพูชา ดอกไม้แดง ตัวนั่นแหม มันสิว่าจั่งซั้นบ่วะนั่น มันปั่นเรา เป็นหยัง ปั่นเราเป็นหยัง เป็นหยังอยู่ไกล อ่านมาหนังสือมันมีขายเลยซื้อมาอ่านเบิ่ง เดี๋ยวปั่นไปลาว ในสมัยรัชกาลที่ 5 เนื่องจากเป็นประเทศ เนื่องจากมันอยู่ไกล พื้นที่มันใหญ่ แล้วมันมีตัวเล็ก บ่แม่นวิชาเลขเอา วิชาหยังน้อ ปั่นเอาเองจั่งว่ามันใหญ่ บ่ เออ ประเทศมันใหญ่ เพิ่นได้เพิ่นก็ผู้อยากเมือ ย้อนหยังบ่ โอ้ย ตอนนั้นมีตัวออกโทรทัศน์ปรับเพลง แดดๆ ดี อุ้ย เดี๋ยวโทรศัพท์ดีแล้วบ่ แล้วมีตัวน้อยกว่านั้นขึ้นมาบ่ ขี้ห่อเลย ขี้ห่อ แสดงด้วย บักโอย มันมีผมบ่เข้มเลย บอกสิ มันฆ่าบ่ตายดอก ออกมาใหม่ นี่โถ เดี๋ยวเฮ็ดเมียคนจิกดอก ดมไล่ถุยใส่ แล้วฟื้น เก่งกว่าหมาบางที ต้องมีบัตรประชาชนอีก เมาจักดี ตอนนั้น เขาไม่ดี กูดี ทำไม เป็นเมียเดียวเดิม โอ้ ดีจริง ดี ยัง กูบอกไปเลย แต่ว่าแค่มันที่เป็นแล้ว ตรงเลยที่ฟิล์ม คือว่ามันบอก พื้นอีก พม่าอยู่หั่นล่ะ เดี๋ยว พม่าอยู่หั่นยังว่า เทื่อว่าเทื่อกะก่อน น้อยเทื่อก็เฮ็ดกิน 2 เมตรลองอยู่กับตัวกลางบ่ กะใหญ่กว่า ต่อให้ เป็นแนวใดวะ บ่ให้งามกว่าดอก คันเฮ็ดได้ก็เฮ็ดเบิ่ง แต่คือ อีกหน่อยกูก็ จริง เสียงเล่นบ่ทัน จริง โอ้ย 2 เมตรลองอยู่ โอ้ย ผมส้นในบัตรประชาชน 2 เมตรต่างประเทศ มีลูกมันใหญ่กว่า 2 เมตร รวมสร้าง โอ้ ก่อนนั้นน่ะบ่เป็นองค์ฟาโรห์ ตัวนิยายมีเจ้าชายอลาดินนั่น คือมันเป็นเจ้าชายอีหลีแล้วซุมื้อ กับธีรวิทยา ตัวพระราชามีทหารก่อนแล้วก็ทีละตำแหน่งแล้วก็มีฟาโรห์แล้วก็ดีบ่ครับนะแม่ แล้วก่อนสิเป็นอำเภอ มันต้องมีการเกณฑ์ทหาร โอ้ย ก่อนสิเป็นอำเภอต้องการ ตัวผู้ต้องกินตัวนี้มี มันบ่ทันเป็นอำเภอ แม่นอยู่ เก็บบ่ สนใจอยาก แบบอยากได้ แต่อยากได้ของแท้ประกอบทีละชิ้นส่วน แล้วต้องได้ของแท้ใส่พลังได้ในความจริง แล้วเป็นกัปตันอยู่สนามบินที่อินเดีย มันคือเหยียบแบบนี้ โอ้ ประธานกัปตัน ว่าอยู่ทางนี้ เบิ่งโซ่เงินทหารบกอย่างหลาย เป็นหยังมันบ่ทันฮอดฉากนั้น แบบส่งลาดตระเวน ได้เหาะ ได้จรวดมาจักลำ เข้าออกแล้วบ่ออกก็บ่ได้มีจาน มาตีสนามบินกูเฮ็ดหยังนะแม่ แล้วได้จรวดมาลำหนึ่ง ทีละลำ ทีละลำ แล้วก็เห็นหลักฐาน มวย ยังเด็ดนักเลง เด็ดนักเลงเก็บจรวด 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 โอเค เด็ดนักเลงเก็บจรวด แบบมันว่าเลย จรวดหรือเครื่องบินบ่วะ โอ้ย จรวดนั่นล่ะ มันเป็นตัวที่มีอาวุธแล้วก็บินไว ตัวเครื่องบินนั่นแหม มันอุ้มผู้โดยสารนำ ต่างกับเฮลิคอปเตอร์มีใบพัด เฮลิคอปเตอร์มีใบพัด ไอ้จรวดน่ะบินยิงอย่างเดียว ก็บินแข่ง ลาดตระเวนต่อลูก อันตัวมันว่า คนไม่ตายได้ไปต่อเสียจรวดหนึ่งลำ บอก เออ นี่มันเอาบ่วะ มันต้องมีหม่องจอดเด้ คือมีจรวด ควาย ยกค้างไว้ก็ได้บ่วะ สนามบินครับ สนามบิน แบบขี่เหมือนกูเป็นอุลตร้าแมนเลยเด้ พวกจรวดที่สนามบินเนี่ย กูเป็นอุลตร้าแมนอีหลีเลยเด้กู แบบมันมีความรู้สึกได้ ยังแบบบินแบบบวบทรงนั้นแล้วต่ำเนี่ย อุลตร้าแมนเด้ มาทรงนั้น อุลตร้าแมนมาเด้ บุ้ย อุลตร้าแมนมาเด้ จะแม่นเด้ เคยว่า อะไร บินทำตรงนั้น อุลตร้าแมนผู้ใดมา อุลตร้าแมนเลย โอ้ ทุกอย่างดี บ่เกี่ยวกับไผ บ่มีหยังดอก มันสิได้บ่เรื่องเพิ่นดอก กูบ่ฮู้เว้ย บ่แม่นข้าแต่เสพยาใด กูเห็นลงน้ำยืน กูว่าเพิ่นคือสิมีได้ยินผล บ่มันก็บุกทางบก บ่มันก็กายร่างยามคืน ข้ามไปเอาโซ่ฟุดฟัดบ่หนี เอาคืนก็ได้ มวยเขา แบบพวกกูเรื่องกันบ่วะ ไม่ นี่ มันเก่งกับครับ ไม่ต้องเงินในเรื่องนี้ แบบมันใกล้ตกลงหัวกูเลย แต่อย่าให้มันตกลงหัวกูเลย บอกไว้ก่อนเลย กูฮู้ว่าจังหวะฉากนั้นตัดไม้นำ ยิงถล่มยามเว็นนำ ไผวะ ความรู้สึกแนวนั้น ทหารรุ่นใดวะ โตจังซั่น ทั้งคู่คนว่าสิรวย บ่ก็มาเฮ็ดนำกันตินะ บ่แม่นดำนาเด้อบักห่า มันสิฆ่ามึงเด้อ เป็นหยังมันอยากได้ห่านคืน ติ มึงสิรีบไปไสเดี๋ยวนี้ แล้วเช็คเจ้าของแหน่ มีเงิน มีของ แล้วก็มีเงินทอน แล้วก็ต้องมีทองใส่ มันสิว่าบ่ โอ้ย เล่นเหรียญ มีกำไรวัตถุ เช็คของได้ ก็บินล่ะ คือไปโรงเรียน มีเงินมีของ ก็มีเกมเล่น ก็บ่น่าเบื่อล่ะ คันสิไปส่งนั่นนั่น เดี๋ยวเอิ้นใส่นี่แหม คือเว้าบ่แม่น ยิงปืนนำติ ยิงปืนใหญ่ติ ตกใส่ของปืน มันตกใส่ของปืน โอ้ กูฮู้แล้ว บ่แม่นเด้ พอ บ่เดียว มันบ่ของแซมหน้าตัวนั้น บ่แม่นของผมอีหลี ผมบ่เฮ็ดแนวนั้นอีหลี ผมประกาศเทศบาลผม ไว้ได้สิเอาไปขายเด้อ แม่งติ อี เอ้ย อีหลีเว้ย เอ้ย สิย้านหยังน้อ โอ้โห อันซั่นติ โอ้ย สิง่ายแท้เถิด นี่ไปขายเด้อ อีหลี ประกาศเทศบาลพุ้น คันบ่ประกาศให้ มันคือสิบ่ประกาศให้ ก็เอาเงินให้ มันอยากได้เงินบ่จัก โอ้ย บ่ยังตัวนั้น เฮ้ย ไปขายเด้อ บ่ขาย บ่เต็ม แบบตัดไม้ไปขาย มันบ่ฮู้เรื่องกูเนาะ เออ อีหลี กูคือดอกเดียว บ่ข้างใดมาบ่ให้มันกู นี่ มันนี่ โตนั่น โตผมบ่มี เขาบ่ให้หยังโตเลย บ่ให้เด้ วันเสาร์เด้อ ถึงบอกว่า บอก ทั้งแม่ทั้งลูกบอกว่า ผู้ชายมันสิไปบ่บุล่ะ บ่ มันก็ฮ้อนละ ทหารยิง มีผลอยู่ทางนั้น ละอยู่ดอก แล้วฟังบังคับ แล้วก็ไปไกล โอ้ มีความรู้สึกได้ตัวนี้ แล้วเธอสิเฮ็ดอิหยังต่อนี่ มันสิมีคืออีห่าสิเฮ็ดก่อนบ่วะ บ่ใส่คน บ่ก็มีคนเบิ่งอยู่เดียว บอกเอามันเข้าหน่วยมันเนี่ยไป สิบอกย้อนหยัง อันตัวนั้นกวนตีนเด้อ เออ ฮัลโหล โอ้ย อีห่านี่คือกวนตีนแท้ กูจับออกนะ มันหลอนยาเด้ บ่อยากได้ปัน บ่ สิบอกหม่องเพิ่นสิว่าบ่ บ่อยากได้หม่องของเบา ของกูมีอยู่ซื้อมา มักรอ รอหยัง ใจมัน ใจมันเลย อย่าสิโดน เชื่อกู แบบโดนแหม บอกเอาเงินมามึงดอก มันเงียบไป คันบ่เสียเงินคือสิบ่แล้ว บ่เงียบ มันเฮ็ดได้หยังอีกทั้ง บอกให้ไปเอาของเขาซื้อ กับเอาสำนวนว่ามา แบบไปเอาจังได๋ใส่มึง เพิ่นมาน่ะบ่ แล้ว เอาเงินมาเลย ยังไง บัดนี้โตยา กูเชื่อมึง กูเชื่อเพียงเดียว ตัวนั้นเจ๊กู จัดการมัน เราสิมีสำนวนมีหลักฐานเลย มันสิเอาคืนเนาะ พ่อของพ่อ เฮ็ดอยู่บ่แม่ แม่บ่ปันกันบ่ทัน ถือกิน ฮะ เปิดประตูเลย เออ บิ๊กมันคือ กูตกเจ็บเราอะ ยังวะ ฮะ คือได้บ่วะ ไผว่ามันเฮ็ดวะตัวนั้น หรือบักโสภามันบอกบ่วะ บักโสภามันบ่แม่นคน กูว่า แล้วก็บินก็มีเงินเดือนแล้วก็ได้เงิน แล้วมันก็ว่า มีคนเอาไปแล้วใบเสร็จบ่วะ คันบ่มีใบเสร็จนี่บ่ แล้วสิเอาไสล่ะไปอ้าง เจ้าให้ไม่อีค่าอิหยังวะ มึงสิอ้างรู้ไปโต มันเป็นตำรวจได้นี่ มันมาเอาไปซื้อ พวกปันกันบ่ พวกกูอยากจ่าย ตัวตำรวจมีเงินเดือนได ต้องเอาของมึงไปซื้อนั่น ว่าค่าตำรวจได ถืกตีน ตีปากมึงกูยัง ไอ้มันคือเอานำ เอา ไอ้มันคือเอานำบ่สอน บ่ดอก เดี๋ยวได้ซื้อ กูฟังไว้เด้อ มันเอามึงบ่ยังบ่ บ่มึงได้นั่น จะเช็ดกูไปเด้อ จะว่ากูบ่มาคือกัน อ๋อ เออ เท่านั้นกูเชื่ออยู่ กูบ่รู้ กูบ่เห็นซุ่ม โอ้ย คักเดียว ไอ้คนนี้สิ ฮะ บอก เออ ของมันสิ มันก็บอกใบเสร็จมันนี่แหละ ว่าเอาไป แม่งเอ้ย พ่อได้ม่วน กูเลยมีตีมากไป บอกตัวแม่งอีบ่ บอกอัง โอ้ย ตีเอานี่ โอ้โห เล่น บ้า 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 ตัว เอาไปสิ เอาจับนี่ เอายาไทย แม่งเอ้ย เงินเดือนกูนี่ บอกมันสิเอามาคืนจั่งใดเนาะ ก็บ่มีบิลใบเสร็จ ไปจับตอนใด ยาเสพเบิด มันเอาให้เองซื่อๆบ่ มึง เหี้ยเอ้ย เหี้ยกู เหี้ยมึงเดี๋ยวกูเทเลย เด้อ กูถึง มึงเอากูใส่ไปอยู่ กูใส่ไปยัง บอกคนที่ดีละไอ้ดีขึ้นมา จันตรงสายบ่นั่น บอกกูสิกลับส่งเองเบอร์โทรนี่ ค่าเสียแล้วบิน ว่าซั่น มีหลาย โอ้ย อันนั้นมันอีหยังวะ ถืกตีน อันนี้เหมือนกันเมื่อกี้ เอาจะว่าก้า ไอ้ของที่ ไอ้ของโอที เอาไอ้กับโอที มึงเอาไปกู ที่มึงจะพูดเมื่อกี้นะ กูเคยเป็น อันเมื่อกี้นั้น กูรู้เลยใน กูฮู้เลยได้ น้องไปซื้อ โอ้ เจ้ายังก็มันได้ล่ะ ก็มันจำได้ก็ไปสู่พ่อ บ่ มันก็ว่ามันบ่ทันอยากจ่ายเด้อ ซื่อๆ บ่ทันหนี บ่หนีนำ ตัวอื่นแหม อยากได้ตัว ตัวควายไม่ ตัวจิบนั่น มันเดี๋ยวเนาะ บอกว่าไม่เฮ็ดเลย เด้อ เอาไปถึง ควาย เอาไปถึง เอาใส่ละอีกบัดนี้เพิ่นว่า เพิ่นมาหยังเนาะ คือมาเนาะ กูทิ้ง กูทิ้ง กูไปว่าอยู่ เออ นั่นแล้ว อยากเอาเงินเดือนบ่ กูจะเอาใส่ละจ่าย มึงว่าเอาไป มึงก็ว่าเอาไปติล่ะ เดี๋ยวกูตกใส่ โตคือมันหล่นออกก็หล่นออก เดี๋ยวคือตกใส่มันแหน่ นะบอก มันบ่ลูกกูเด้ กูบ่ทิ่มๆ เด้จักหน่อย บ่สิมีคนเฮ็ดนี่แหละเป็นเรื่องในหนัง มันสิลูกกูเด้ มันมากไป โอ้โห โดยพอกัน ไม่ใช่บ่ โอ้ เข้มข้นดีเลย มันถูกต้องดีกว่า จะไปหาเงินเดือนอยู่บ่หรือหยังบ่ มันเอาไปก็ว่ามันเอาไปติ โอ้ ตำรวจไปก็ว่าตำรวจเอาไปดีดีเนาะ เออ เออ แม่นอยู่ มึงจะเอาไปเป็นเอกสารบ่ไปบ่ บ่แม่นเนาะ เป็นหยังสู้กันบ่ได้ มึงได้เงินเดือนมึงกูจะบาดเจ็บ ฉันบ่ได้ค้ำประกันตัว บอกมาเลย ค้ำประกันตัวมันราคาหลายหมื่นเลยเนาะ กับมันสูงนับเป็นพันอีก ถามรวมฝูงก่อน สิไปเอาจักสู้เหรอ สิบล้อขน เดือนหยังวะ นี่มันกันใหญ่ มาสู่นี่ ยัง เดือนยังน้อย 500 คัน จะได้หยัง แต่หยังมันก่อน ก็ยังงานหมู ดิน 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 งานหมู จะสู้เหรอ ถามไปแจ้งความหา เอาคืนซื่อๆ บอกว่าโทรมาแจ้งความหาว่ารถหาย มันมีพฤติกรรมตั้งกล้องดี 500 อยู่ดอก บ่ก็บ่ได้ว่าหยัง เอาหลักฐานมาเบิ่งก่อน กำลังขึ้นก่อน แต่ว่าคันเอาให้เลยนั่นบ่ แล้วจ่าย 500 บ่ได้ แฮงฮู้อีก บ่รีบ แล้วก็เพื่อเตรียมของอีกต่างหาก เฮ็ดอยากได้อีก พ่อมึงบ่ เอ้า มึงเอาหลักฐานมาติว่ากูมึง แต่เต็มรวมกันเก่งที่ไปอินบ่ งานหมอบ่ดี มันก็บอกว่าบ่ได้เงินเดือน บ่ได้บาท บ่ได้ค้ำประกันตัวนี่ล่ะ บ่แม่นกำมาสู่บ่นั่น ยังไงของคืน ยังหา เป็นหยังคือมากูตี กูเลย อะไรของกูกูทำ อะไรมันจะรู้ได้รู้ได้ มาดูเถอะ งานหมู เป็นอย่างงู อุ้ย เพื่อนเนี่ยนะ ก็มาจูมากกว่าเลย คุณครับ คุณครับ ที่บอกไม่ใช่เกยผม เอาหลักฐานมาแสดงหน่อย ยังหัวมา ยังงานหมู โอ้ย ดูดู โอ้ย กูนี่นะ งานหมูกู หามันต้องกู บ่ได้อีก กูบอกเลี้ยวไว้ไง ตัวสำยางแบบทุกออกจากกระเป๋าหลังคืออะไร มีหลายมีเบิด มีคนมาตั้งงานอยู่หม่องนั้น เลี้ยวใส่ทานแปลวมา อุ้ย ยังไง ไปซื้อมาให้ดีแหม แหมไปซื้อมาใหม่ มันตั้งห้านมันบอก โอ้ย มันบอกมีตู้ออกจากโปลังที่กูได้นั่น อยู่ยังสำยังไป ไปบอก ออกจากโปลัง เดี๋ยวมันยาว ระเบียบเพิ่น โอ้ย บอย เนาะ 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 อันนี้ พ่อ เนาะ โอ้ย เป็นแล้ว นั่นแหล้ว มันก็ร้องแล้ว มีข่าววิดีโอ ไปวนของกุยหนัง จะสู้ แนะนำ ก็ไว้แบบอย่างนั้นเดียว เรื่องหยังตั้งหันใส่ ได้มาเพราะรัฐบาลปันหุ้นก็ได้ นี่มีเลี้ยวทางเดียว แบบเก็บดอกพวกก็ยังบ่ได้ เหมือนเด็ดดอก โครงการรัฐ หาตังค์ โครงการรัฐ โอ้ย คอไอรอนแมนบ่ มันมีลูกสาว เจ้าเห็นบ่ ใส่ชุดคอไอรอนแมน บางหันมันก็ว่าสันสีเหลียว มันก็ว่าฟีนิกซ์โชว์เพอร์เฟกต์ แบบหยุดเวลาทั้งจักรวาล บอกแบบ เบ้ย ด้านลายก็ อัศวินชุดเกราะขี่ฟีนิกซ์โชว์เพอร์เฟกต์ นอนยังบอก เอ้า มันจะเป็นไป เจ้าหญิง เจ้าหญิง มึงเคยบอกว่าตัวมึงตัวเจ็บตัวนั้น กูเจ้าหญิง โทนี่ กูตีกู โทนี่ สตาร์ค เจ้าหญิง อัศวินชุดเกราะขี่ฟีนิกซ์โชว์เพอร์เฟกต์ คนเดียวกัน มึงสิขับอีก มึงสิไปเอามันมาโทรพ่อมันอีกบ่ มันคืออยู่ดีเด้มึงนะมึง มึงหันนั่นเมีย มันโทรยิงกัน อีบ่โทรหาดิ เมียบ่ทันมี ตอนนั้นเมีย ที่แยกร่างบนนั่น ที่มาก่อน มาแล้ว ส่งของก่อน เป็นนางเอกคนสวย รวยมาก เห็นเบิ่ง เฮ้ย บ่ กูเถอะ ดี ในเรื่องพวกคุณสวยรวยมาก เป็นนางเอวีตัวใหม่ อะไร ทำไมเหรอ คิดงี้เห็นด้วยเฉย กับเก็บหลักฐานเป็นวิดีโอ เห็นธุรกิจก็ได้ แม่นเลิกทำไม่ได้ สิได้ดอก ทำแล้วต้องได้ดีนั่นแหละครับ ทำแล้ว อิหยังก็ทำแล้วต้องได้ดี กูเคยบอกแล้ว มึงอย่าออกกวนตีนกูเลย โอ้ย มึงอย่าออกกวนตีนกูแท้ ไม่ดีหยัง เฮ็ดอยากเฮ็ดนี่คือเอามาก่อนได้บ่ คันยอมนะ ฉันมันสึก ถ้าเจอแบบระบบคือ โอ้ย ตำเบียมันต้องมาแดงอีกซื่อ บ่ คันแม่นหยังไกลอีก บ่ กับสากนั่นบ่ได้ว่าหยัง บ่ถามว่าขึ้นทีหลังนะ เอ้า ไผว่ากูหน่อย กูเบิดแบบเผ็ด ดีแบบรถมา มาถามว่ากูเอาให้คืนอยู่แล้ว แต่คือสูบตาที่เม็ดราคาหยัง ได้มาเสย บ่ตลกเลย มันบ่ตลกเลย ตลกสิบ่ บ่ตลกแล้ว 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 อันนี้บ่ผิดติล่ะ บ่ตลกเว้ย เอ้ย เดี๋ยวไงวะ มันบ่ผิด พอน้องหันก็บอกว่าเอาไปก็ว่าเอาไป บ่มีบ่ผิดอีหลี เป็นหยัง ไปต้มทำหาคนมัก ใหญ่ตัวหนึ่ง มีเงินเดือน แล้วยานทั้งเงินเดือน ฮะ สิว่าเงินเดือนเรื่องหยังวะ แล้วไปเว้าให้เขา ปุ้ย กูคิดออกแล้ว มันก็ใส่เขา โอ้โห เดี๋ยวคือยามสาวนอนดูดนำนั่น คือมึงคิดว่าเด้อ แล้วมึงเคยถืกดูดนำ แล้วบ่แม่นกะเทย กะเทยบ่เอาตัวนี้ เอาเต็มเสา เสาสวย บอกเด้อ มึงเป็นพยานขี้ผัว เดี๋ยวมันเห็นเฮาเป็นพยานเลย สักนั่นละ มีอารมณ์เริ่มสิบ่ตัวดอกเว้ย ไปหามานอนดูดนำ แล้วก็พิมพ์เอกสารสมุดนำบ้าน เอาหลักฐานเถอะ สันดานใด มีบ่ บ่มีกูเก็บเป็นบ่ อดโต กูเฮ็ดกะเทยเลย เป็นหยังมันสิไปถืกทางบ่บู้ล่ะกะเทย บอกแต่มันก็นั่งดูดของ บอกกะเทยนำกันแล้ว มันคือสิได้กินหอมหวาน คือสรรพคุณตัวพิมพ์บอกไว้ กูเป็นจูก็บอกไว้ กูไว้กูเห็น ไว้กู เอียงก่อ โอ้ บ่ได้อีหยัง บ่ได้ มันคือดูดได้ดีจังนะ มันคือสิดูด ใส่มีของเจ้าของก่อน บ่ดูดของกันเอง ผู้สาวมันสิเลือกหญิงเหรอ เอ้า เลือกอยู่เว้ย ยังเลือกอยู่ บ่ทันได้ว่าสิ บ่ทันได้ลุกติงไปหามาดีบ่ หรือแล่นใส่แล้วเฮ็ดดี คือย้านมาก่อนบ่ คือโตไปยังสิไปดี เอาอะ บ่ อาปากอะ เฮ็ดปากดูด เดี๋ยวเจ้าเนี่ยตาสวน แล้วโยกข้อใส่ดิน ตาย ตาย กูอยู่กับปันกูเลยล่ะ หรือสั่งบินเพิ่นอยู่กี่หน่วย กันโซ่หำนำ ตัวที่สรรพคุณเอกสารไปเกี่ยวกันกับสรรพคุณพิมพ์ไว้เลย เฮ็ดยาก เฮ็ดหินนำสื่อ กูเริ่มสิแล้ว คันมีเงินเดือนค่าโซ่ขึ้นมาบ่ ข้อยบ่เอาไปดีได้ บ่คือใจดู โอ้ เดี๋ยวกู กูใจบ่เลิก ได้เงินเดือนก็สู้ เชียร์ลิงบรู ไอ้เดี๋ยวคือจะเงินเดือนก็สู้เก่ง อะไรแบบนั้นก็จะมี เห็นว่าไอ้เตี้ยนดอก มีแต่ยันไปหอดก่อน เดี๋ยวเครียดกัน ยังเคยล่ะ อยู่กับเสียนคือก็ตั้งหลายมันบุกไป ไม่ได้เดียว อีกตอน มันผู้อื่นหรือแนวใด มันมีประโยคเช่นกันจากพวกมึงกับกู แล้วมีเช่นกันอยู่ข้างล่างมี มัน พวกมึงกับพวกกูกับพวกอื่น ในประโยคคำว่ามัน มีกั้นกระดาน บ่ใส่ประโยคมัน สิมัน คือกันได้อยู่เด้ ห่วย ไปสีกันก็ดีอยู่ได้ล่ะ ซื้อกันก็ได้อยู่ แต่ว่าคันซื้อมันนั่น เรียกว่ามัน แล้วคิดเบิ่งบ่อย แล้วเว้าแบบพิสูจน์ ให้ทุกตีนกู บ่ตอบเหรียญก่อนสิครั้ง เทื่อมันให้ตอบหลายเทื่อ จั่งซั้นโลดได้กู แล้วอธิบายตรังหั้น นั่นจั่งซั้นมันหาม มึงซ่ากูอีกแล้วรอบหนึ่ง มันซ่ากูเจียมอีหลีเด้มึงหั้นนั่น เจอตารางมาก่อน วางอย่างแบบใส่เหรียญ เอฟเฟกต์ตัวเลย ต่อแบบเหรียญ เจิงกู ภาวะก็หัว ต่อไม้เทียนอยู่ โว้ย อธิบายแล้ว ว่าอยู่ แบบมัน นี่เด้อ บ่ เขาเขียนว่า สัตว์เลี้ยงเบิ่ง คนที่กูเอง ที่เลี้ยงขึ้นอยู่ เรื่องตัว บ่ คือกูคนดีเด้อ เส้นหนึ่งพุ่นนะ สิข้างนม บอก เออ กูว่าอยู่ นี่มันเรื่องทั่วไป ที่ เว้ย คนซื้อมันบ่ดีดอก ที่มันเอาได้ว่า เป็นระดับชั้นนำไปแล้ว ดูดีมีเสน่ห์ เกี่ยวกับตัวไม้โทด้านบน ท ทหาร ตัวนำหน้าเป็นระดับชั้นนำ ตัวด้านบนเป็นเน้น มีเสน่ห์ด้านใน เป็นคำพูดที่เกี่ยวกับเห็นแล้วมีเสน่ห์ดูดี ระดับชั้นนำ เน้นด้านบน เป็นไม้โท ให้แต่งประโยคบ่ครับ ในประโยคคำประเทศเมื่อกี้เป็นคำอธิบาย บ่ยังบ่ ผู้บ่ดี เป็นจั่งซี้แล้ว อยู่ในกลุ่มนั้น โอ้ย โอ้โห ขาเจ็บ เท่งมันใส่แบบจังนั้น มีกดเท่ง กูว่าอยู่ ใส่ไปซื่อๆ ผิดนะ มันต้องร่วมแบบเข้าใจตรงกัน คือว่า เป็นเดียวดูดี เจอ โอ้ย แบบยังเขินบอกเลย บังเอิญ ยิ่งที แม่นครับ นะครับ ก็มีอีกตัวหนึ่งมาเลียนแบบ บ่ก็เฮ็ดนำนี่ บ่ก็จอบอยู่ คันเธอว่าบ่เอา บ่ก็ลงๆ ลืมเป็นบ้านบ่ พอเพิ่นบุกอยู่ข้างล่างแล้วนี่มันตีนสะเทือน ยังเลย มันว่าย้อนเจ้าของบ่ มันก็เบิดฤทธิ์ มันกำลังมีฤทธิ์ขึ้นใหม่ ขึ้นหาน ก็ดีเลย ก็ปั้นตีคุ้มตาได้ห่า ไม่ อีแม่ง ว่าที่ย้อนของ พี่ กูจะบีแม่นหูเลย โอ้ย โอ้ย แม่งเอ้ย โอ้ย โอ้ กวนตีนแท้ว่ะ กูคือบอกซื่อดอก แต่มันแม่น แม่นอยู่ แม่งเอ้ย สิแนวใดอีกวะ กูไป มันยังเกี่ยวกับเอาใหม่ กูอยากได้แล้ว จัดการมันกูนี่นะ จัดการมันกูนี่นะ แม่งเอ้ย มันผู้ใด มันไอ้โอก็ว่าไอ้โอติล่ะ มันบ่แม่นไอ้คงนะ จัดการบักห่านั่นนี่ ไผ บักฝั่งทางนั้นน่ะบ่ มอไซค์คันนั้นมึงก็สิจำบ่ได้บ่ มาแบบเจ้าที่ เดี๋ยวฟังเบิ่งอีกก่อน มันแม่นความจริงบ่ บ่นะ กูย้านแอกมาอีก เดินก่อน แล้วบ่มีผู้ใดแจ้งหาแล้วเพิ่นตายน่ะบ่ โอ้ย หรือรถบักเสมบ่วะ แม่น รถข่อยบ่จักคือพ่อข่อยโวยวาย บ่ก็ไปแลกยาคือกันมั้ง แต่บ่แม่นของเจ้าของ คือเป็นหยังคือมันมีหลายคันเกินไปอยู่มั้ง บ่ก็จอดกองกัน กับอยากได้คันกูขี่ แม่งเอ้ย ต้องหั้นบ่ อยากได้คืออิหยังบุล่ะ กูจั่งว่า เซา เบิ่งสังเกตสถานการณ์ก่อนดีๆ มึงเด้อ ผู้นั้นในบ่แม่นผู้ทางนั้น เป็นไปได้จั่งใดหั้นบ่ ห้วย มึงสิเว้าจั่งซั้นเว้ย กูสิเช็ดให้เบิ่งอยู่ ของกูคืออยู่ในโทรทัศน์ ของโตคือได้อยู่หม่องหั้น อ้างความสำคัญให้เบิ่ง กูไป สับเขาเวียงทางล่างได้กูแบบเบิดโต นอนเก่ากูนี่เลือกได้ กูก่อน เวียงเอากูข่อยเว้ย กูเฮ็ดแล้ว อยู่ด้วยกันนำ อะไร ง่วงเด้อ บักแซมสลับแบบเขาเตะเว้ย เปลี่ยนเมียทางล่างเว้ย ได้ผู้ใหม่ผู้หนึ่ง แนวนำบ่ทันเว้ย แบบตกคักตกบักเว้ย บ่ดีเท่าเก่าเว้ย ฟังดี พ่อกับแม่ยังบ่เหลือ เป็นหยังตาย พ่อแม่ตาย พ่อแม่ยังบ่เหลือ พ่อแม่ตาย เป็นหยังบ่มันเฒ่า บ่ตายเอง แปลว่ามึงอยู่ บ่เฮ็ดเบิดติกู แล้วก็เลือกเฮ็ดผู้ดีกว่า งามกว่า บ่โง่ แต่คันให้เว้าว่าอีกบ่ อีอยู่ดอก บาย ผู้เพิ่นกูสิได้เบิ่งแล้วแบบสติ บ่นำเดียว เฮ็ดเบิ่ง เฮ็ดเบิ่งเลยกู สะใจ เออ มันคือหยัง เอ้า มันคือหยังอยู่บ่ได้ก็แล้วติ มันจั่งซี้ แบบ คือกูบ่อยตัวติล่ะ ให้บอกไปบอกมา กูยังว่าดี เขาสะเบียนเนี่ยตั้งหลัง ตำแหน่งของเขา ก็มีต่อ เฮ็ดไว้ ยังคือบ่ได้ไปเล่นหาติล่ะ ผมบ่ได้ไปเล่นหา ผมเบิ่งในเฟซแล้วก็ว่า ทีละหน่อยฮอดสัก เพิ่นเอากับพยาน หรือมันโง่บ่ เข้าเฮือนแบบแนมบ่ทันเด้ครับ นอนท่าเดียว ก็ว่าติ มาแม่อีห่า มึงอย่าออกมาติดปานนั้น ช่วยรอประกาศว่า หรือมันโง่บ่ บ่ต้องกลัว มาติล่ะ เบิ่งทรงแล้วสิบ่คือ สิว่ากูโง่ดิ กูบ่โง่ติล่ะ เขาไม่ได้ทัน คอย จะโตเลย ก็เป็นทีกู ก็ยังบอกมันเป็นกู มันไกลกูเลย บ๊ายบาย สิได้เป็นอย่างน้องข่อย เขาบ้านเรา อย่าโทรมาให้ตัวเป็นโก ในกลุ่มหนึ่ง ตัวของมี เอา ฟังเอาเลย เอาเลย มันกูสิซื้อ บ่แม่นเด้ มันบอกว่ามึงสีทองก่อนบ่ โอ้ย กูสิสีทองก่อน มึงสิหยัง มึงสองผู้สองเป็นซอย มึงเปลี่ยนชื่อใหม่ จะไปคือผู้ใด ตีนกูดิ มึงทำตาหลายบ่ กับปันปะเฒ่าผู้หนึ่ง แล้วอีกผู้หนึ่งน่ะบ่ โอ้ย มึงจะเป็นผู้ใดซะแล้วกะ กูเป็นแชมป์ลีก บ่ ทำตาเขาบ่ฮู้ดิ มันสิมีบาปหยัง ปีนเฮือนไปหาซื้อ บ้านของเราหลาย มีเด้ จะได้ มันว่ามันคักเลย โอเค มี โอเค ตัวตีน อีตัวตีนยังบ่เฮ็ดแนวนี้ บ่เฮ็ดแนวนี้นี่ อันเจ้าอย่าคอยบอกว่าอีหยัง ว่ามันคักดี โอ้ แนวนี้ มึงสักสิอยากสิทำกูบ่ กูผิดหยังล่ะ กูได้หยังนำนี่ นี่ก็ยังนอนอยู่คือกัน ไปเล่นหาบ่ บ่ดอก แบบเรื่องคือได้คุยนำเขาผู้หญิงดีแล้ว ไปเล่นเกมมาคุย เว้าต่อไปนี่บ่ทางนั้นมันก็สิแกล้งกัน บ่ก็มีตายใส่แล้วฟื้นก็ได้ แนวใดนั่นบ่ เอาก็แกล้งตาย บัตรประชาชนบ่ตอมไปใส่ แต่คนยังบ่ตายจริงอะแม่ จะแกล้งตายไปทำไม เมื่อตายไม่แกล้งตายไม่ตายจริง เข้าใจบ่ล่ะ ต้องไปแจ้งความหาผู้ใดมันจังสิคลายเมม เอาครูบาสวดในงานหลายนำบ่ครับ ซ่องแจกหยัง ค่าเงิน ว่าจัด ว่าตื่มใส่ในงาน มันบ่แม่นงานปนกันเด้อครับ บ่แบบงานตาย พริบตาก็มี เป็นหยังย่างออกจากโรงได้จอดซองไปก่อนหั่น ว่าค่าเงินเพิ่นดี คือกวางปี เดือน 2 มีอยู่ 4 ปีเทื่อหนึ่ง มื้อหนึ่ง เดือน 2 ท้ายเดือน เป็นวันเสาร์ตรงกัน เกิดก่อนผมปีหนึ่ง ตัวนั้นยังนะบ่ ต่อยเกิดก่อนแต่บ่ให้งามกว่า แม่นได้หยังมาดีๆ กว่า คือเธอกลัวแบบให้ก่อน แต่ตอนอยากได้นำ แต่อยากได้ก่อน แต่บ่ได้อิจฉา แต่อยากได้ด้วย แต่ต้องได้ก่อน แต่บ่ได้อิจฉาแม่ บ่อิจฉาดี อิจฉามีผล นิทานของจอห์นนี่บอกคือซื้อผิดนำเลยครับ ครับ มีคอยกับแฮง แบบซ้ำเนี่ย อิจฉาหรือตัว